హరే కృష్ణ. హరే కృష్ణ అందరికి. హరే కృష్ణ అందరికి. 18 రోజులలో భగవద్గీత అవగాహనము అనేటువంటి కార్యక్రమానికి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం, సుస్వాగతం. సో ఈరోజు భగవద్గీత యథాతథంలోని 16వ అధ్యాయాన్ని ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క వివరణం ద్వారా ఈ అధ్యాయాన్ని అవగాహనం చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. ఓం జ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదాతం వందేహం శ్రీగురు శ్రీయుతపదకాంక్ష శ్రీరూపం సాగ్రజాగణ రఘునాథం తం సాధుం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ నమా ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశ తారిణే. జయ శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో ఈ 18 రోజుల్లో భగవద్గీత అవగాహనము అనేటువంటి కార్యక్రమంలో ఈరోజు 16వ అధ్యాయమైనటువంటి దైవ అసుర స్వభావములు, దీన్నే దైవాసుర సంపద్విభాగ యోగము అని పిలువబడేటువంటి ఈ అధ్యాయాన్ని మనము ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క బోధనల ఆధారంగా చూసేటువంటిది. సో పూర్వపు అధ్యాయమైనటువంటి పురుషోత్తమ యోగంలో ఆ వేదాల యొక్క సారం, వేద శాస్త్రాలలో ఉన్నటువంటి అత్యంత రహస్యమైనటువంటి భాగము నేను నీకు వెల్లడి చేశాను అర్జున అంటూ ఏదైతే ఆ భగవంతుడు తెలియచేశారో 15వ అధ్యాయంలో చెప్పబడినటువంటి వాటిని సంశయం లేకుండా ఆయననే ఆ దేవదేవుడుగా ఎరిగి, మరి ఆయన సమస్తము ఎరిగిన వాడుగా తెలుసుకొని ఆయనకి భక్తియుతమైనటువంటి సేవలో నిమగ్నమయ్యేటువంటి వాడు బుద్ధిమంతుడవుతాడు. అతని ప్రయత్నాలన్నీ కూడా పూర్ణత్వాన్ని పొందుతాయి అనేటువంటిది పూర్వపు అధ్యాయములో చివరగా చెప్పబడినటువంటి అంశాలు. సో ఆ విధంగా చెప్పిన తదుపరి ఇక మానవులలో ఉండేటువంటి 2 రకాలైనటువంటి ఆ దైవీ స్వభావాలు కలిగినటువంటి వారి గుణాలను గురించి, అలాగే ఆసురీ స్వభావాలు కలిగినటువంటి వారి యొక్క గుణాలను గురించి ఈ అధ్యాయంలో ఆ భగవంతుడు తెలియచేస్తూ ఉన్నటువంటి అధ్యాయము ఈ 16వ అధ్యాయమైనటువంటి దైవ అసుర, దైవీ గుణాలు, ఆసురీ గుణాలు, డివైన్ అండ్ డెమోనియక్ నేచర్స్. సో ఈ మానవులందరూ కూడా 2 రకాలుగా వర్గీకరించబడుతూ ఉన్నారని, దైవీ గుణాలు కలిగినటువంటి వారు అంటే దివ్య లక్షణాలను కలిగినటువంటి వారుగాను,
వాటికి భిన్నంగా ప్రవర్తించేటువంటి వారుగాను ఉండేటువంటి వారు. సో అందులో మొదటి 3 శ్లోకాలలో ఆ భగవంతుడు దైవీ గుణాలు అంటే ఏమిటి అనేటువంటిది ఆయన తెలియచేస్తూ ఉన్నటువంటిది. శ్రీ భగవానువాచ అభయం సత్వ సంశుద్ధి జ్ఞానయోగ వ్యవస్థితి దానం దమచ్చ యజ్ఞచ్చ స్వాధ్యాయ స్తప ఆర్జవం అహింసా సత్యమక్రోధస్య క్రోధః త్యాగశాంతిరపైశునం దయాభూతేష్వలోలుప్త్వం మార్దవం హ్రీరచాపలం తేజక్షమా ధృతి చౌచం అద్రోహో నాస్తి మానిత భవంతి సంపదం దైవీం అమభిజాతస్య భారత. సో దేవదేవుడైనటువంటి ఆ శ్రీకృష్ణ భగవానుల వారు చెప్తూ ఉన్నారు అర్జునుడితో. ముఖ్యంగా ఈ 3 శ్లోకాలలో ఆయన చెప్తూ ఉన్నటువంటి అంశాలు ఏమిటంటే ఇక్కడ అభయం అంటున్నారు, నిర్భయత్వం, సత్వం అంటే సంశుద్ధత, అంటే నిర్భయత్వం, తదుపరి చిత్తశుద్ధి, ఆధ్యాత్మిక జ్ఞాన సాధన, దానము, మనోనిగ్రహము, యజ్ఞాచరణము, వేద పఠనము, తపస్సు, సరళ స్వభావము, అహింస, సత్యము, కోపము లేకపోవడము, త్యాగము, శాంతి, చాడీలు చెప్పకపోవడము, సకల జీవుల పట్ల దయ, లోభరాహిత్యము, మృదుత్వము, లోక విరుద్ధమైన మరియు శాస్త్ర విరుద్ధమైనటువంటి కర్మాచరణ యందు సిగ్గు, దృఢ నిశ్చయము, తేజము, ఓర్పు, ధైర్యము, శుచిత్వము, ద్రోహం చేయకపోవడము, గౌరవ వాంఛ లేకపోవడము అనేవి దివ్య గుణాలుగా చెప్తున్నారు. ఈ దివ్య గుణాలు దైవీ స్వభావము కలవారి లక్షణాలు, అంటే ఇవి దైవ గుణాలుగా చెప్తున్నారు. సో ఇక్కడ మొత్తము 26 గుణాలను ఆయన ప్రస్తావించినటువంటివి. సో ఈ 26 గుణాలు దివ్యమైనటువంటి గుణాలుగాను, మరి వివిధ వర్ణాశ్రమ పరిస్థితులను అనుసరించి మానవులు వీటిని పాటించాలి అని చెప్పబడుతూ ఉన్నటువంటిది. ఎందుకంటే మనకు వర్ణాశ్రమ విధానాన్ని అనుసరించి బ్రాహ్మణులు, క్షత్రియులు, వైశ్యులు, శూద్రులుగా విభజించబడుతుంది. వర్ణాలుగా 4 వర్ణాలుగాను, అలాగే 4 ఆశ్రమాలుగాను, బ్రహ్మచారి, గృహస్థ, వానప్రస్థ, సన్యాసి అనేటువంటి 4 ఆశ్రమాలుగాను మనకి విభజించబడినటువంటిది. సో అలాగే పూర్వపు అధ్యాయంలో చెప్పబడినట్లుగా ఆ 15వ అధ్యాయమైనటువంటి పురుషోత్తమ యోగము అనేటువంటి ఆ అధ్యాయంలో చెప్పబడినట్లుగా ఈ భౌతిక జగత్తు అనేటువంటి అశ్వత్థ వృక్షము గురించి ఆయన తెలియచేసినటువంటిది. మరి ఆ అశ్వత్థ వృక్షము నుండి వచ్చేటువంటి ఆ వేళ్ళు కొన్నేమో మంగళకరమైనవి, మరికొన్నేమో అమంగళకరమైనటువంటి జీవుల యొక్క కర్మలతో పోల్చబడినటువంటివి. అలాగే ఇంతకు ముందు అధ్యాయాలలో కూడా చెప్పబడినట్లుగా దైవీ స్వభావులు, ఆసురీ స్వభావులు అనేటువంటి. సో ముఖ్యంగా ఇంతకు ముందు కూడా అర్జున్ని నీవు ఇక్కడ చెప్తూ ఉంటారు ఈ దైవీ స్వభావాలు. మనకు ముఖ్యంగా నిర్భయత్వము అనేటువంటి అంశాన్ని, భయం లేకుండా ఉండడం. సో మరి అది ఆ భగవంతుణ్ణి ఆశ్రయించినప్పుడే మనకి ఆ భయం లేకుండా, అభయం. ఎందుకంటే మనము ఆ భగవంతుణ్ణి ఆశ్రయించినప్పుడు
ఆ భగవంతుని యొక్క రక్షణ మనకి ఉంటుంది. ఆ భగవంతుని భావనలో మనము ఉండడం వల్ల మనం ఎప్పుడూ కూడా ఒంటరి అనేటువంటి భావన రాకుండా ఉంటుంది. ఆ కారణంగానే మనము ఎప్పుడూ కూడా భయం లేకుండా ఉంటాము అని చెప్తూ ఉంటారు. ఎందుకంటే ఆ భగవంతుణ్ణి ఆశ్రయించినప్పుడు ఆ భగవంతుని యొక్క రక్షణలో ఉంటాము అనేటువంటిది ఉంటుంది. ఎందుకంటే ఇంతకుముందు కూడా సాక్షాత్తు భగవద్గీతలో ఆ భగవంతుడే చెప్పినటువంటిది, నా యొక్క భక్తులకు కావలసిన దానిని నేను సమకూరుస్తాను, వారికి ఉన్నటువంటి దాన్ని నేను రక్షిస్తాను అని చెప్పబడినటువంటిది ఉంటుంది. సో కనుక మరి ఆహ్, పరమాత్ముడైనటువంటి శ్రీకృష్ణుడిని సర్వదా మనం యొక్క అంతరంలో నిలుపుకొని ఆయన యొక్క భక్తియుత సేవలో నిమగ్నమైనట్లయితే మనకి ఎప్పుడూ కూడా భయం ఉండదు అని చెప్తూ ఉంటుంటారు. ఇక చిత్తశుద్ధి, మనం మనల్ని పవిత్రీకరించుకోవడము. ఈ పవిత్రీకరించుకోవడము అనేటువంటిది సాధారణంగా ఆ! మరి మనకి శాస్త్రాలలో చెప్పబడినటువంటి విషయాలుగాను, అలాగే ఆధ్యాత్మికమైనటువంటి విషయాలపైన ఆసక్తి, అలాగే దాన ధర్మాలు చేయడము, మనసును నిగ్రహించుకోవడము, యజ్ఞాలను చేయడము, వేదాలను చదవడము, తపస్సు, సరళ స్వభావం ఉండడము, ఇతరులకు ఎటువంటి ఇబ్బంది కలగకుండా ఇక్కడ అహింస అంటే సాధారణంగా మనకి ఏ జీవికి కూడా ఆటంకాన్ని కలిగించకుండా ఉండడం. జీవుల యొక్క పురోగతికి హ్మ్, మరి ఆటంకాన్ని కలిగించకుండా ఉండేటువంటిది అహింసగా చెప్పబడుతుంది. హ్మ్. అంతేగాని దేహాన్ని చంపడం మాత్రమే కాదు. ఎందుకంటే ఎలాగూ జీవుడు ఈ దేహం చంపబడినా జీవుడు చంపబడడు అనేటువంటిది మనకి అంతకుముందు 2వ అధ్యాయంలోనే చెప్పబడినటువంటిది. అలాగే ఎప్పుడూ కూడా వాస్తవాలనే, సత్యాన్నే పలుకుతూ ఉండాలి. హ్మ్. మరి అనవసరమైనటువంటి విషయాలను గురించి క్రోధం లేకుండా, అక్రోధం ఇక్కడ చెప్పబడినటువంటిది. క్రోధం లేకుండా కోపం హ్మ్. ఎప్పుడైతే మనలో కోపం వస్తుందో మన దేహం మలినమైపోతుంది అని చెప్తూ ఉంటారు. కనుక ఓర్పుతో ఉండాలి. త్యాగ స్వభావాన్ని కలిగి ఉండాలి. శాంతియుతంగా ఉండాలి. ఇతరులను గురించి అనవసరమైనటువంటి విషయాలను ప్రస్తావించకుండా ఉండడము. హ్మ్. మరి సకల జీవుల పట్ల దయ కలిగి ఇంతకుముందే చెప్పబడినట్లుగా అన్ని జీవులలోనూ భగవంతుణ్ణి దర్శించుకోగలగడము. మరి ఇంకా శుచిత్వం, హ్మ్. తేజస్సు, ఓర్పు, ధైర్యము, శుచిత్వము, ఇతరులకు ద్రోహం. శుచిత్వము అనేటువంటిది మనకి 2 రకాలుగా ఉంటుంది. ఒకటి దేహాన్ని శుభ్రం చేసుకోవడము, నిత్యం మనము చేసుకునేటువంటివి. రెండవది మానసికమైనటువంటి శుచిత్వము. అది ఆధ్యాత్మికమైనటువంటి చింతనలో ఉండడము. అలాగే ఆ భగవన్నామ స్మరణ చేయడం ద్వారా మనము అంతర్గతంగా కూడా శుభ్రత్వాన్ని కలిగి అదే హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ ఆ భగవన్నామ స్మరణ చేయడం వల్ల ఎన్నెన్నో జన్మలలో మనం ప్రోగు చేసుకున్నటువంటి మాలిన్యం అంతా కూడా తొలగిపోతూ ఉంటుంది అని చెప్తూ ఉంటుంటారు. సో ఈ విధంగా మరి ఇంకా గౌరవ వాంఛ లేకపోవడం. హ్మ్. సో మరి హ్మ్. ఈ విధమైనటువంటి దివ్య లక్షణాలు కలిగి ఉండేటువంటివి దైవీ గుణాలుగా చెప్పబడినటువంటివి. ఇవి చెప్పిన తదుపరి ఆ భగవంతుడు మనకిక్కడ ఆసురీ గుణాల గురించి చెప్తూ ఉన్నారు. దంభో దర్పో క్రోధ పారుష్యమేవ చ అజ్ఞానం చాభిజాతస్య పార్థ సంపదమాసురీ. ఓ అర్జున, గర్వము, పొగరు, దురహంకారము, క్రోధము, మొరటుతనము మరియు అజ్ఞానము అనేవి ఆసురీ స్వభావం కలిగిన వారి యొక్క లక్షణాలు అంటూ చెప్తూ ఉన్నారు. సో ముఖ్యంగా ఈ శ్లోకంలో
నరకానికి రాచమార్గమైనటువంటి ఈ ఆసురీ స్వభావాలు శాస్త్ర విరుద్ధమైనటువంటివి. గర్వంగా ఉండడము, పొగరుతో ఉండడము, దురహంకారంతో ఉండడము, ప్రతిదానికి కోపాన్ని తెచ్చుకోవడము, మొరటుతనంగా ఉండడము, అజ్ఞానంలో ఉండడము, ఉం? ఇవన్నీ కూడా అసుర స్వభావంతో పుట్టినటువంటి వారి యొక్క గుణాలుగా చెప్తూ ఉన్నటువంటిది. ఎందుకంటే మనకి ధర్మం యొక్క 4 స్తంభాలు, 4 పాదాలుగా చెప్తారు. దయ, తపస్సు, శుచిత్వము, సత్యము. సో, మనకి వీటికి ఆటంకం కలగకుండా ఉండడానికి మనము 4 నియమాలను పాటిస్తూ ఉంటాము. మాంసాహార భక్షణం వదిలివేయడము. మాంసాహార భక్షణం ద్వారా మనలో ఉండేటువంటి దయా స్వభావం పోతుంది. ధర్మం యొక్క స్తంభాలలో ఒకటైనటువంటి దయ, మెర్సీ దానికి ఆటంకం కలుగుతుంది కనుక మాంసాహార భక్షణ వదిలివేయాలని చెప్తారు. అలాగే తపస్సు. తపస్సుకు ఆస్టరిటీకి ఆటంకం కలిగించేటువంటిది మత్తు పదార్థాలు తీసుకోవడము. అలాగే శుచిత్వము, క్లీన్లీనెస్. సో, అక్రమమైనటువంటి సంబంధాన్ని కలిగి ఉండకుండా ఉండడము. అలాగే సత్యం. సత్యానికి ఆటంకం కలిగించేటువంటిది జూదం. జూదం ఆడుతూ ఉంటే అసత్యం పలకాల్సి వస్తూ ఉంటుంటుంది. సో, ఈ విధంగా మనకి 4 రెగ్యులేటివ్ ప్రిన్సిపల్స్ ధర్మాన్ని కాపాడుకునే విధంగా మాంసాహార భక్షణం వదిలివేయడము, మత్తు పదార్థాలను తీసుకోకుండా ఉండడము, అక్రమమైనటువంటి సంబంధాలను కలిగి ఉండకుండా ఉండడము, జూదము ఆడకుండా ఉండడము అనేటువంటిది ఇవి మనకి ధర్మాన్ని ఆటంకపరిచేటువంటివి. కనుకనే వీటికి ఈ నియమాలను పాటిస్తూ ఉండాలి అని చెప్తూ ఉంటారు. సో, ఈ ఆసురీ స్వభావాలు కలిగిన వారు వీటిని పాటించకుండా ఉంటారు. అలాగే ఈ కలియుగంలో చూస్తూ ఉన్నట్లయితే ప్రతి ఒక్కరూ కూడా ఆసురీ భావాలతోనే ఉంటూ ఉన్నాము. సో, కనుకనే ఆ భగవంతుణ్ణి ఆశ్రయించి, ఆ భగవంతుని కేంద్రంగా చేసుకొని కృష్ణ చైతన్యంలో నిమగ్నమైనట్లయితే మనకున్నటువంటి ఆసురీ భావాల నుండి బయటపడి దైవీ లక్షణాలను పెంపొందించుకొని ఆధ్యాత్మికమైనటువంటి పురోగతిని సాధించవచ్చు అని చెప్తుంటారు. సో, అందుకే ఇక్కడ చెప్తున్నారు, ఓ అర్జున, దైవీ గుణము మోక్ష దిశగా తీసుకువెళ్తాయి దైవీ గుణాలు. కానీ ఆసురీ గుణాలు బంధనంలో చిక్కుకొనుటకు కారణమవుతూ ఉంటాయి. కానీ ఓ పాండుతనయ, నీవు దైవీ గుణాలతో జన్మించావు కనుక విచారించకు అంటూ అర్జున్ని ప్రోత్సహిస్తూ ఇక్కడ దైవీ గుణాలు, జీవుడు పెంపొందించుకోవలసినటువంటి గుణాలు, ముక్తికి కారణమవుతాయి అంటూ చెప్తున్నటువంటిది. అలాగే ఆసురీ లక్షణాలు ఏవైతే ఉన్నాయో 4వ శ్లోకంలో చెప్పినటువంటి ఆ గర్వము, పొగరు, అహంకారము, కోపము, పరుషత్వము, అజ్ఞానము అనేవి బంధాలలో చిక్కుకునే విధంగా చేస్తూ ఉంటాయి అని చెప్పి అర్జున్ని ఇక్కడ ప్రోత్సహిస్తూ చెప్తూ ఉన్నటువంటిది ఏంటంటే, నీవు అసుర లక్షణాలతో జన్మించలేదు కాబట్టి విచారించవలసిన అవసరం లేదు. ఎందుకంటే అతడు మంచి చెడ్డలను గురించి ఆలోచించి భీష్మ, ద్రోణులు వంటి పెద్దలను వధించాలా వద్దా అని ఆలోచిస్తూ ఉన్నాడు. అంతేగాని వీళ్ళు మాకు ద్రోహం చేశారు కనుక వీళ్ళని సంహరించాలి అనేటువంటి మిథ్యా అహంకారం కానీ పరుషత్వం కానీ అర్జున్లో లేవు. కనుకనే మరి అతన్ని ఆసురీ గుణాలతో నీవు లేవు, దైవీ గుణాలతోనే ఉన్నావు. కాకపోతే తన యొక్క ధర్మాన్ని అనుసరించి క్షత్రియుడు కనుక యుద్ధం చేయడం అనేది ఆసురీ లక్షణం కాదు అనేటువంటిది ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. సో, ఇంకా చెప్తూ ఉన్నారు, ద్వౌ భూత సర్గౌ లోకేస్మిన్ దైవ ఆసుర ఏవ చ దైవో విస్తరశ ప్రోక్తః ఆసురం పార్థ మే శృణు. ఓ అర్జున, ఈ లోకంలో ప్రాణులు 2 రకాలుగా ఉంటారు. ఒకరు దైవీ గుణాలు కలవారు కాగా మరొకరు ఆసురీ గుణాలు కలిగినటువంటి వారు. దైవీ స్వభావం కలిగినటువంటి వారి గురించి ఇదివరకే నేను వివరంగా చెప్పాను. ఇక ఆసురీ గుణాలు గురించినటువంటి వారి గురించి చెబుతాను, విను. సో, ఎందుకంటే అర్జున్ని దైవీ గుణాలతో జన్మించావు అని చెప్పిన తదుపరి శ్రీకృష్ణ భగవానుడు, సో ఇప్పుడు ఇక
ఈ జగత్తులో ఉండేటువంటి రెండు రకాలైనటువంటి తరగతులుగా ఉన్నటువంటి వారి గురించి చెప్తూ, ఇక పూర్వమే దైవీ గుణాలను గురించి, భక్తులను గురించి చెప్పినటువంటి అంశాలు చెప్పబడినవి. సో ఇక ఇప్పుడు మరి ఆ వాస్తవానికి దేవతలు మరియు అసురులు, దానవులు ఇద్దరు కూడా ప్రజాపతికి జన్మించినటువంటి వారిగానే చెప్పబడుతూ ఉంటుంది వేదాలలో మనకి. కాకపోతే తేడా ఏంటంటే, ఈ దైవీ గుణాలు ఉన్నటువంటి వాళ్ళు శాస్త్ర సంబంధాలు, వేదాలను పాటిస్తూ ఉంటారు, శాస్త్ర నియమాలను పాటిస్తూ ఉంటుంటారు. ఆసురీ స్వభావాలు కలిగిన వారు శాస్త్ర నియమాలను పాటించకుండా వారి యొక్క ఇష్టానుసారంగా ప్రవర్తిస్తూ ఉంటుంటారు. సో అని ఇక ఆశ్రయ గుణాల వారి గురించి నీకు నేను తెలియచేస్తాను విను అంటూ చెప్తూ ఉన్నారు. అసుర స్వభావం కలిగిన వాళ్లకు చేయదగ్గదేదో చేయకూడనిది ఏదో తెలియదు. వాళ్ళలో శుచిత్వం కానీ సదాచారము సత్యము కానీ కనిపించవు అర్జున అంటూ చెప్తూ ఉన్నారు. సో ఇక్కడ మనకి శాస్త్ర సంబంధించినటువంటి కొన్ని నియమ నిబంధనలు అనేవి ఉన్నవి. ఆ నియమ నిబంధనలను మనకి పాటించేటువంటి వారు, అంటే వైదిక నాగరికతను పాటించేటువంటి వాళ్ళు పురోగమించినటువంటి నాగరిక మానవులుగా చెప్తూ ఉంటుంటారు, అంటే ఆర్యులుగా చెప్పబడేటువంటిది. ఇక ఈ శాస్త్రోపదేశాలను అనుసరించని వారు ఎవరైతే ఉన్నారో వారు అసురులు గురించి చెప్తారు. అంటే ఈ అసురులు అనేటువంటి వారు మరి శాస్త్ర నియమాలకు వ్యతిరేకంగా పనిచేస్తూ ఉంటారు. అంటే వాళ్ళకి ఏం చేయాలో ఏది చేయకూడదో తెలియదు. శాస్త్రాల్లో శుచిత్వము సదాచారము సత్యము పలకాలి అని చెప్పబడుతుంది, వాటిని వాళ్ళు పాటించరు. మరి సాధారణంగా ఇంతకుముందు చెప్పినట్లుగా శుచిత్వము అంతర్గతమైనటువంటి శుద్ధి కోసము ఆ భగవన్నామాల స్మరణ చేస్తూ ఉండాలి అని చెప్తూ ఉంటుంటారు. అందుకే మనకి ఇస్కాన్లో రోజుకు కనీసము 16 మాలల జపం చేయమని చెప్తాము. అదే హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ ఆ జపం చేయాలి. అలాగే బాహ్య శుభ్రత కొరకు కొన్ని నియమాలు, మనం ఉదయం లేగానే శుభ్రంగా స్నానం చేసి వస్త్రాలు అలా ఉంటాయి. సో ఈ ఆశ్రయ భావాలు కలిగినటువంటి వాళ్ళలో శుచిత్వం కానీ మరి సదాచారాలు కానీ, మనకు శాస్త్రాల్లో చెప్పబడినటువంటి ఆచారాలన్నింటినీ కూడా వాళ్ళు తీవ్రంగా పరిగణిస్తూ వాళ్ళు ఇష్టం వచ్చినట్టు విధానాలుగా ప్రవర్తిస్తూ ఉంటుంటారు అని చెప్తూ ఉంటుంటారు. సో ఇంకా వాళ్ళ యొక్క ప్రవర్తన గురించి చెప్తూ, ఈ ఆసురీ స్వభావాలు కలిగినటువంటి వాళ్ళు ఎలా ఉంటారంటే, ఈ జగత్తు అసత్యమని, దానికి ఆధారము అధిపతి లేడని వారు భావిస్తూ ఉంటారట. ఈ మైథున కోరికల వలనే ఇదంతా తయారైంది, కామము తప్ప, అంటే కోరికలు తప్ప ఈ సృష్టికి మరొక కారణం లేదు అని వాళ్ళు వాదిస్తూ ఉంటారు. అంటే ఈ జగత్తంతా ఇంద్రజాలం అని అసుర స్వభావాలు కలిగినటువంటి వాళ్ళు భావిస్తూ ఉంటారట. ఈ జగత్తుకు కార్యకారణాలంటూ ఏవీ లేవు, నియామకుడు అంటూ ఏదీ లేదు, ఇదంతా అసత్యము, అకస్మాత్తుగా జరిగినటువంటి, చెప్తుంటారు కదా ఈ సైంటిస్టులు, ప్రతిచర్యల వలనే ఈ జగత్తంతా ఉత్పన్నమైనది అని చెప్తూ ఉంటారు. మరి ఒకానొక ఉద్దేశంతోనే ఈ జగత్తు భగవంతుని చేత సృష్టించబడింది అనేటువంటి భావన వారు తెలుసుకోలేరు. ఎందుకంటే ఈ జగత్తు దానంతటా అదే వచ్చింది అని, దాని వెనక భగవంతుడు ఉన్నాడనేటువంటి ఎటువంటి నమ్మకము వారికి ఉండదు, ఈ ఆశ్రయ భావాలు కలిగినట్టు. ఎందుకంటే అంతకుముందు చెప్పినట్లుగా ఈ సమస్త జగత్తు నా యొక్క ఆధీనంలోనే నడుస్తూ ఉన్నది, అది ఆధ్యాత్మికమైనదైనా భౌతికమైనది అంటూ భగవంతుడు చెప్పినటువంటిది. కానీ ఈ ఆసురీ స్వభావాలు కలిగినటువంటి వారు దానిని నమ్మరు అని నమ్మకుండా ఉండేటువంటిది. ఈ సృష్టికి వేరే కారణం అంటూ ఏదీ లేదని చెప్తారు. వాస్తవానికి మానవ జన్మ మనకి తిరిగి మనం స్వధామమైనటువంటి పరమగమ్యము ఆ భగవద్ధామాన్ని చేరుకోవడానికి మనకి ఒక శిక్షణాలయం లాంటిది.
ఈ సృష్టిలో ఉన్నటువంటి 84 లక్షల రకాలైనటువంటి జీవజాతులలో మానవ జన్మ మహోన్నతమైనటువంటి అవకాశం. ఈ జన్మలో ఉండగానే మనము ఆ భగవంతుని ధామాన్ని చేరుకోవడానికి ఆ శాస్త్ర నియమాలను పాటిస్తూ మనము భక్తి భావనలో నెలకొనాలి అని చెప్తూ ఉంటుంటారు. హ్మ్. సో ఇంకా చెప్తున్నారు. ఏతాం దృష్టిమవష్టభ్యా నష్టాత్మనో అల్పబుద్ధయః ప్రభవంతి ఉగ్రకర్మాణః క్షయాయ జగతో హితాః. సో మరి ఈ తప్పుదోవ పట్టినటువంటి జీవాత్మలు వీళ్ళనే పతితాత్ములు అని చెప్తూ ఉన్నటువంటిది. నష్టాత్మ నో ఉం, అని చెప్పబడుతూ ఉన్నటువంటిది. సో ఈ తప్పుదావు పట్టినటువంటి అంటే ఈ ఆసురీభావాలు కలిగినటువంటి అల్పబుద్ధితో ఉన్నటువంటి అంటే బుద్ధిహీనులు అయినటువంటి వారు ఈ ఆసురీ స్వభావం అంటే క్రూర కార్యములలో ప్రపంచానికే ఉం, శత్రువులుగా మారి ప్రపంచ వినాశనానికి ఉద్దేశించబడినటువంటి కీడును ఉం, వాళ్ళు కలిగించేవి దారుణమైనటువంటి పనులలో ఎంతో ప్రగతి చెందినవని ఆటం బాంబులు, అణుబాంబులు అంటారు. అవి విసిరి వారు వాటిని నియంత్రణ చేయలేనటువంటి పరిస్థితి. కానీ పూర్వకాలంలో అస్త్రాలను ఉపయోగించినటువంటి ఆధ్యాత్మికమైనటువంటి సంబంధాలలో ఉన్నటువంటి వాళ్ళు ఆ అస్త్రాలను స్పెసిఫిక్ టార్గెట్ ఓరియెంటెడ్‌గా ఉపయోగించేటువంటి వాళ్ళు. కానీ ఇప్పుడు హ్మ్. సో, ఏ టార్గెట్ ఉండదు. ఎక్కడ పడేస్తే అది దాన్నంతా అంతా కూడా ఒక నిర్దిష్టమైనటువంటి ప్రయోజనం అంటూ లేకుండా ఉండేటువంటివిగా మరి ఇవి హ్మ్. సో, క్రూరమైనటువంటి అవి ఇతర జీవుల పట్లైన, పశువుల పట్ల, మానవుల పట్ల అతి క్రూరులుగా తయారయ్యి ఆ! వీళ్ళు వివిధ రకాలైనటువంటి ప్రపంచానికి నాశనాన్ని కలిగించేటువంటి వాటిని తయారు చేయడంలో వారేదో గొప్ప విజయాలు సాధించాము అనేటువంటి ఒక భావనలతో ఉంటారు. కారణం ఏంటంటే భగవద్భావన లేకపోవడమే దీనికి కారణంగా చెప్తూ ఉంటుంటారు. సో, ఇంకా చెప్తూ ఉన్నారు. కామమాశ్రిత్య దుష్పూరం దంభమానమదాన్వితాః మోహాద్ గృహీత్వా సద్గ్రహాన్ ప్రవర్తంతే శుచివ్రతాః. సో, విపరీతమైనటువంటి కామము హ్మ్. అంటే తనివి తీరినటువంటి కామం. ఎలా ఉంటుందంటే ఈ ఆసురీభావాలు కలిగినటువంటి వాళ్ళలో ఇవాళ కొంత సంపాదించామనుకోండి. సో, దాంతో వాళ్ళు తృప్తి పడరు. ఇంకా ఇంకా నాకు కావాలి. ఆ! వాళ్ళలో ఆ కోరిక తీరనటువంటిగా ఉంటూ ఉంటుంది. ఒక ఇల్లు కట్టుకున్నాం అనుకోండి. మామూలుగా ఉండడానికి ఇల్లు అవసరం. కానీ దాన్నేదో రాజమహేంద్రలాగా ఎంతో సుందరంగా తయారు చేసి ఆ! ఈ భావాలతో ఉంటుంటారు. సో, దానికోసం వాళ్ళు తప్పు మార్గంలో పనిచేస్తూ ఉంటారు. అందుకనే ఈ ఆసురీ భావాలు కలిగిన వాళ్ళు విపరీతమైనటువంటి కామము హ్మ్. అంటే వాళ్ళలో కోరికలు ఎంతసేపటికి నశించిపోవు. ఇంకా ఇంకా పొందాలి అనేటువంటి భావనలోనే ఉంటారు. తనివి తీరనటువంటి భౌతికమైనటువంటి కోరికలు వాళ్ళలో పెరిగిపోతూనే ఉంటాయి. ఒక ఇల్లు కొనుక్కున్నాం అనుకోండి, దాంతో తృప్తి పడరు. ఇంకొకటి కావాలి. ఒక కారు కొనుక్కున్నాం అనుకోండి, దాంతో తృప్తి పొందరు. ఇంకా లగ్జరీస్‌గా ఉండేటువంటిది కావాలి. సో, ఆ విధంగా హ్మ్. ఆ విధమైనటువంటి భావాల ద్వారానే వారు దుఃఖాలకు కారణమవుతూ ఉంటుంది. దురభిమానము, గర్వము, అహంకారము ఆ! సో, ఈ తప్పుడు సిద్ధాంతాలను పట్టుకొని మోహితులై తాత్కాలికమైనటువంటి వాటికే ఆకర్షితమయ్యి అపవిత్రమైనటువంటి బుద్ధితో ప్రవర్తిస్తూ ఉంటారు అంటూ చెప్పబడుతూ ఉన్నటువంటిది. హ్మ్. సో, ఇక్కడ ఇంకా ముఖ్యంగా మనకి ఈ ఆసురీ భావాలు కలిగిన వారి యొక్క లక్షణాలను చెప్తూ ఉన్నారు. వీళ్ళెప్పుడూ కూడా ఇంద్రియ భోగమే జీవిత పరమ లక్ష్యమని ఈ ఆసురీ భావాలు కలిగినటువంటి వారి యొక్క వైఖరి ఉంటుంది అని చెప్తారు. ఆ! మరి ఇంద్రియాలను తృప్తిపరచుకోవడమే మానవ ప్రధాన అవసరము అనేటువంటి వారి యొక్క భావన.
అలాగే లెక్కలేనటువంటి ఆ విధంగా జీవితం చివరి వరకు కూడా అపరిమితంగా వాళ్ళు ఆందోళనతో వేలాది అయినటువంటి కోరికలు ఆశాపాశాల్లో కొట్టబడి ఆ కామ క్రోధాలలో లగ్నం చెంది వారు ఇక ఇంద్రియ భోగానికై అన్యాయమైనటువంటి చట్ట విరుద్ధమైనటువంటి మార్గాలలో కూడా పయనిస్తూ ఉంటారు అంటూ చెప్పబడుతూ ఉన్నటువంటిది. సో మనకి ఆశ్చర్య భావాలు కలిగినటువంటి వాళ్ళని గురించి చూసినట్లయితే హిరణ్యకశిపుడు, కంసుడు, రావణుడు వంటి వీళ్ళు వారికి వాళ్ళ వాళ్ళ యొక్క చరిత్ర చూస్తే ఏ విధంగా వాళ్ళు ఆ ఇంద్రియ భోగమే పరమలక్ష్యంగా మరి ఇంకా ఇంకా ఏదో పొందాలి, లేకపోతే ఇతరుల దాన్ని ఆక్యుపై చేయాలి అనేటువంటి ఒక భావనలతో వాళ్ళు ఉండి ఎలా పతనం చెందారో మనము చూడవచ్చు. హిరణ్యకశిపుడు కానివ్వండి, కంసుడు, రావణాసురుడు వంటి ఆసుర భావాలు కలిగినటువంటి వారు. సో ఇంకా ఈ ఆశ్రీ లక్షణాలు కలవారి యొక్క ఆలోచనలు ఏ విధంగా ఉంటాయో మనకి 13 నుండి 15వ శ్లోకాలలో చెప్తూ ఉన్నటువంటి అంశము. వీళ్ళు ఈ ఆశ్రీ భావాలు కలిగినటువంటి వాళ్ళు ఏ విధంగా ఆలోచిస్తారో ఇక్కడ మనకి చెప్పబడుతూ ఉన్నటువంటి అంశాన్ని మనం చూసినట్లయితే, ముఖ్యంగా ఈ ఆశ్రీ స్వభావులు ఈరోజు నా దగ్గర ఎంతో ధనం ఉన్నది, దీనిని నేను మరి నా ఉపాయాలతో నేను ఇంకా దీన్ని సంపాదిస్తాను, ఇప్పుడు నాకు ఎంతో ఉంది, భవిష్యత్తులో మరింత పెంచుకుంటాను, అలాగే అతడు నా శత్రువు, నేను వాడిని వధిస్తాను. ఇదే కదా హిరణ్యకశిపుడు, హిరణ్యాక్షుడు వంటి అసురులు వాళ్ళ యొక్క ప్రవర్తన. ఆ దేవదేవుణ్ణి విష్ణువునే శత్రువుగా భావించి నేనే రాజ్యాధిపతిని కావాలి అనేటువంటి భావనలతో ఉండేటువంటి వాడు. అలాగే ఇతరులందరిని కూడా సంహరింపజేస్తాను, సమస్తానికి నేనే అధిపతిని, నేనే భోక్తను అనేటువంటి భావన కదా. ముల్లోకాలు నేను నా ఆధీనంలోనే ఉండాలి అని హిరణ్యకశిపుడు ఘోరమైనటువంటి తపస్సు చేసి బ్రహ్మ ద్వారా నేను ఎవరి చేత చంపకుండా ఉండాలి అనేటువంటి ఒక వరాన్ని పొందుతూ ఉంటుంటాడు కదా. కానీ భగవంతుని ముందు ఏవి కూడా అవి ఇది కాదు. భగవంతుడికి అసాధ్యమయ్యేటువంటిది ఏది కూడా ఉండదు. సో కనుక వాళ్ళు ఆ విధంగా నేనే సమస్తానికి అధిపతిని, మరి నేనే భోక్తను, నేనే పరిపూర్ణుని, నేనే సుఖిని, నేనే ధనవంతులైనటువంటి బంధువులతో ఉన్నటువంటి వాడను అనేటువంటి ఒక భావనలతో ఉండి వారు నాకు సాటైనటువంటి వాడు ఎవడూ లేడు, నేనే యజ్ఞాలు చేస్తాను, దానాలు ఇస్తాను, నేనే ఆనందాన్ని అనుభవిస్తాను అని ఈ ఆసురీ స్వభావం కలిగిన వాళ్ళు మరి అజ్ఞానం చేత మోహితులై ఆ విధంగా ప్రవర్తిస్తూ ఉంటారు అంటూ చెప్పబడుతూ ఉన్నటువంటి అంశం. సో ఇంకా ఈ ఆసురీ స్వభావాలు కలిగిన వారి యొక్క ప్రవర్తన గురించి కూడా ఇంకా చెప్తున్నారు. ఆ విధమైనటువంటి ఇంతకుముందు చెప్పినట్లుగా నాకు ఎంతో ఉంది, భవిష్యత్తులో మరింత పెరుగుతుంది, వాడు నా శత్రువు, వాడిని వధిస్తాను, ఇతరుల నా శత్రువులందరినీ నేను సంహరిస్తాను, సమస్తానికి నేనే అధిపతిని, ఇలాంటి ఊహలతో అలాంటి ఊహలు మరియు తలపులతో ఈ తప్పుదారి పట్టినటువంటి ఈ ఆశ్రీ స్వభావం కలిగినటువంటి వాళ్ళు మోహము అనేటువంటి వలలో చిక్కుకుని ఇంద్రియాలను తృప్తిపరచడానికి బానిసైపోయి వారు నరకాలకు పతనమైపోతారు. సో ఈ ఆశ్రీ స్వభావాలు కలిగిన వాళ్ళందరూ కూడా ఆ విధంగానే పతనమైనటువంటి, ఎందుకంటే వీరికి ధన సంపాదన కోరిక హద్దు తెలియదు అని చెప్తారు, అపరిమితంగా ఉంటుంది. సో అలాగే అన్ని ఇతరుల బలిదానం పైనే తాను జీవిస్తాను అని ప్రతి ఒక్క ఆశ్రీ స్వభావుడు అనుకుంటాడట. సో ఆ విధంగా ఇతరులు తనతో సమానమైనటువంటి ధనవంతులు, ప్రభావం కలవాళ్ళు ఉన్నా కానీ
వాళ్ళందరికంటే నేనే గొప్పవాడిని అనేటువంటి ఒక భావనలో ఉంటుంటారు. అలా వేదాలలో చెప్పబడినటువంటి యజ్ఞాలు గాని, అవి కానీ చేయకుండానే మోహజాలంలో చిక్కుకొనిపోయి ఇక వారు అంతకంతకీ పతనమైపోతూ ఉంటారు అనేటువంటిది చెప్పబడుతూ ఉన్నటువంటి అంశము ఇక్కడ. హ్మ్. సో, ఇక ఈ ఆసురీ స్వభావాలు కలిగినటువంటి వాళ్ళు ఈ విధంగా ఉంటారు. తమను తామే పొగుడుకుంటూ, వినయ విధేయతలు లేకుండా, ధన మద గర్వంతో వాళ్ళు శాస్త్ర విరుద్ధంగా పేరుకు మాత్రమే యజ్ఞాలు చేస్తూ ఉంటారు. హ్మ్. అని చెప్తున్నారు ఇక్కడ. అందుకే ఆత్మ సంభావితా స్తబ్ద ధన మాన మదాన్వితాః. ఆ ధన మద గర్వంతో యజస్తే నామ యజ్ఞేస్తే దంభేన విధిపూర్వకం. దంభేన అవిధిపూర్వకం అని చెప్తున్నటువంటి. దంభేన అంటే గర్వంతో, అంటే అవిధిపూర్వకం అంటే ఎటువంటి అంటే శాస్త్రానికి విరుద్ధంగా వాళ్ళు ప్రవర్తిస్తూ ఉంటారు అనేటువంటిది. అంటే ఏ ప్రామాణికుడిని గాని మనకేంటి సాధారణంగా ఆహ్, భక్తి భావనలో ఉండేటువంటి పూర్వ ఆచార్యులు, పూర్వ శాస్త్రాలు, మన పూర్వీకులు ఆ! ఇచ్చినటువంటి దాన్ని మనము ఆచరిస్తూ వస్తూ ఉంటాం. సదాచారం. కానీ ఇక్కడ వీళ్ళు ఇక ప్రామాణికుడిని గాని, శాస్త్రాన్ని గాని పట్టించుకోకుండా తామే సర్వస్వం అని తలుస్తూ ఇక ఒక్కొక్కసారి వాళ్ళు నామమాత్రమైనటువంటి ధర్మ కార్యాలు, యజ్ఞాలు చేస్తూ ఉంటుంటారట అటువంటి వాళ్ళు. అందుకే ఇక్కడ అవిధి పూర్వకం అని చెప్పి. దంభేన అవిధి పూర్వకం. ఇంకా చెప్తూ ఉన్నారు. అహంకారం, బలం, దర్పం, కామం, క్రోధం చ సంశ్రితాః మామాత్మ పరదేహేషు ప్రద్విషంతోభ్యసూయకాః. ఇంకా చెప్తున్నారు. అహంకారము, బలము, గర్వము, కామ క్రోధముల చేత కళ్ళు మూసుకుపోయినటువంటి ఈ ఆసురీ స్వభావం కలిగినటువంటి వాళ్ళు హ్మ్, మరి ఆ భగవంతుని పట్ల అంటే అసూయ కలవారై తమ దేహంలో మరియు ఇతర దేహాలలో ఉన్నటువంటి ఆ నన్ను ద్వేషిస్తూ ఉంటారు అర్జున అంటూ చెప్తున్నారు. ఎందుకంటే ఈ అసుర స్వభావాలు కలిగినటువంటి వాళ్ళు ఆ భగవంతుని యొక్క సర్వశ్రేష్టతను వ్యతిరేకించేటువంటి కారణంగా శాస్త్రాలను నమ్మరు వీళ్ళు. హ్మ్. మరి శాస్త్రాలు భగవంతుని అస్తిత్వం పట్ల అసూయతో ఉంటారు. ఎందుకంటే మనం చూస్తాం ఎంతోమంది ఇక్కడ కంసుడు, శిశుపాలుడు, వక్రదంతుడు వంటి అనేక మంది ఆ! అలాగే హిరణ్యకశిపుడు కూడా ఎప్పుడూ ఆ భగవంతుడిని హరి ఎవడు అంటూ ఆయన హ్మ్. కంటే నేనే గొప్పవాడిని అంటూ చేసినటువంటి చూస్తాం మనం కదా! ప్రహ్లాద చరిత్రలో చూడవచ్చు. సో, కాబట్టి ఆ విధంగా నామమాత్రమైనటువంటి ప్రతిష్ట, ధన సంపత్తులే తో వారు విర్రవీగుతూ ఇక్కడ కూడా ఆ భగవంతుని ఆధిపత్యాన్ని అంగీకరించకుండా శిశుపాలుడు ఆ భగవంతుడిని అవమానించినటువంటి సందర్భం చూస్తాం. సో, అందుకే ఇక్కడ భగవంతుడు చెప్తూ ఉన్నారు. ఎందుకంటే ప్రతి జీవుడి యొక్క హృదయంలో పరమాత్మ రూపంలో ఆ భగవంతుడు ఉండేటువంటిది. సో, అది తెలుసుకోకుండా ఇక వీరు ఈ ఆసురీ భావాలు కలిగినటువంటి వాళ్ళు ఇతర దేహాల్లోనూ తన దేహంలో ఉన్నటువంటి ఆ పరమాత్మను హ్మ్, హింసిస్తూ ఉంటారు అనేటువంటిది చెప్తూ ఉన్నటువంటి. అలా ప్రవర్తించేటువంటి వారి గురించి చెప్తున్నారు. అసూయ కలవారు క్రూర స్వభావులు అయినటువంటి అలాంటి మానవాదములను అంటే మానవులలో మనకి 4,00,000 రకాలైనటువంటి సృష్టిలో 84,00,000 రకాలైనటువంటి జీవజాతులలో 4,00,000 రకాలైనటువంటి వాళ్ళు మానవులు ఉంటారని చెప్తారు. అందులో మానవాదములు అంతకుముందు కూడా మనకి
ఆ భగవంతుణ్ణి ఆశ్రయించినటువంటి 4 రకాలైనటువంటి వాళ్ళలో నరాధమ అనేటువంటిది కూడా చెప్పినటువంటి. సో ఇలా అసుర అసూయ కలవారు క్రూర స్వభావులు అయినటువంటి అలాంటి మానవ అధములను, అంటే ఈ దానవ స్వభావం కలిగిన అసురులను నేను సంసార సాగరంలో మళ్ళీ మళ్ళీ అటువంటి ఆసురీ స్వభావం కలిగిన వారి ఆ, గర్భంలోనే పడవేస్తూ ఉంటాను అంటూ చెప్తున్నారు. ఎందుకంటే ఇక్కడ ముఖ్యంగా ఒక ప్రత్యేకమైనటువంటి జీవుడిని ఒక ప్రత్యేకమైనటువంటి దేహంలో ఉంచడం అనేది భగవంతునికి ఉన్నటువంటి విశేషమైనటువంటి అధికారం. ఇక్కడ ఈ శ్లోకం ద్వారా మనకు తెలుస్తూ ఉన్నటువంటిది. నేను వాళ్ళను మరలా మరలా అటువంటి గర్భాలలోనే పడవేస్తాను అంటూ చెప్తూ ఉన్నారు. ఎందుకంటే ఈ ఆసురి స్వభావాలు కలిగినటువంటి వాళ్ళు ఆ భగవంతుని యొక్క పరమ అధికారాన్ని అంగీకరించినా అంగీకరించకపోయినా, ఉదాహరణకి చిన్నపిల్లలు తెలియక ఏం చేస్తారు, అజ్ఞానంలో ఆ దీపం కాలుతుంది అని అనుకోరు, దాన్ని పట్టుకుంటాడు. సో తెలిసి పట్టుకున్నా అది తెలియకపోయినా కాలేది కాలుతూనే ఉంటుంది. సో అలాగే భగవంతుని యొక్క మరి విశేషమైనటువంటి అధికారం మన యొక్క కర్మ సిద్ధాంతాన్ని అనుసరించి మనం చేసుకున్నటువంటి కర్మల అనుసరించి మనకి ఏ రకమైనటువంటి దేహం వస్తుందో తెలియదు మనకి. మళ్ళీ మన భావాలను అనుసరించి ఆ మరణం తర్వాత ఈ వ్యక్తిగత ఆత్మ అనేటువంటిది తల్లి గర్భంలో ఉంచబడేటువంటి విషయాన్ని ఇక్కడ ప్రస్తావిస్తూ ఉన్నారు భగవంతుడు. అందుకే చెప్తుంటారు, ఈ ఒక దేహంలో ఆత్మ పరమాత్మలు ఉన్నారు. అంటే ఒకే వృక్షం యొక్క కొమ్మపై ఉన్నటువంటి 2 పక్షులుగా చెప్పబడుతూ ఉంటాయి. ఈ ఆత్మ అనేటువంటిది కర్మఫలాలను భోగిస్తూ ఉంటే పరమాత్ముడు దానికి సాక్షిభూతిగా ఉంటాడు. సో మనం మర్చిపోయినా ఆ పరమాత్ముడు మనం చేసినటువంటి కర్మలకు ఫలితాలను అనుభవించే విధంగానే మనకి తర్వాత దేహం లభిస్తూ ఉంటుంది. అదే ఇక్కడ భగవంతుడు చెప్తూ ఉన్నటువంటిది. సో ఇంకా చెప్తూ ఉన్నారు, ఆసురిం యోనిమాపన్నాః మూఢ జన్మని జన్మని మామ ప్రాప్యైవ కౌంతేయ తతో యాంత్యధమాం గతిం. ఓ కౌంతేయ, అసుర జీవజాతులలోనే మాటి మాటికి జన్మ పొందే అలాంటి వారు, అలాంటి మూర్ఖులు నన్ను అంటే ఏ జన్మలోనూ నన్ను చేరుకోలేరు. క్రమంగా వారు అంతకంతకి అధోగతి పాలవుతూ ఉంటుంటారు. అత్యంత ఘోరమైనటువంటి స్థితికి వాళ్ళు క్రమంగా పతనం చెందుతూ ఉన్నారు అనేటువంటి చెప్తున్నారు. మరి వాస్తవానికి ఇంతకు ముందు చెప్పినట్లుగా భగవంతుడు కరుణామయుడు, ఎవరి ఎడా పక్షపాత ధోరణి లేనటువంటి వాడు. కానీ ఎవరు ఏ భావాలతో ప్రవర్తిస్తూ ఉంటే వాళ్ళకి ఆ రకమైనటువంటి ఫలితాలను ఇస్తాడు. సో కనుక ఈ ఆసురీ జనులు జన్మ జన్మాంతరాలు అటువంటి ఆసురీ గర్భాలలోనే ఉంచబడతారనేటువంటిది ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. వాళ్ళు అంతకంతకీ పతనం చెందుతూ చివరకు పిల్లి కుక్క, అంటే మళ్ళీ మానవ జన్మ లభించిన వాడు మళ్ళీ మానవుడుగానే పుడతాడనేది లేదు. పిల్లిగాను, కుక్క, పంది వంటి యూతర పంది, బల్లి ఇలా ఏదైనా మన భావాలను అనుసరించి తర్వాత జన్మలో మరి ఆ విధమైనటువంటి సునక సూకరాలుగా పుడతారనేటువంటిది వేద శాస్త్రాల్లో చెప్పబడుతుంది. ఆ విధంగానే జరుగుతుంది అనేటువంటిది ఇక్కడ చెప్తున్నటువంటి. వాస్తవానికి భగవంతునికి ఎవరి పట్ల ద్వేషం కానీ ఆపేక్ష కానీ ఉండదు. మనం చేసుకున్నటువంటి దానిని అనుసరించే మనకి ఫలితాలు వస్తూ ఉంటుంటాయి. సో మరి ఇంతకుముందు చూసినట్లుగా రావణుడు, కంసుడు, హిరణ్యకశిపుడు వంటి వారందరినీ కూడా భగవంతుడు వివిధ అవతారాల్లో వారిని వధించినట్లుగా చూపబడుతూ ఉంటుంది. ఒక రకంగా చెప్పవాలంటే వాళ్ళు బ్రహ్మజ్యోతిలో లీనమై వాళ్ళు కొంత అదృష్టవంతులుగానే చెప్పుకోవచ్చు. సో ఇంకా ఇక్కడ మనకి చెప్పబడుతూ ఉన్నటువంటి త్రివిధం నరకస్యేదం ద్వారం
నాశనమాత్మనః కామక్రోధస్తదా లోభః తస్మాద్ తస్మాదేత త్రయం త్యజేత్. కామము, క్రోధము, లోభము అనేవి నరకానికి దారి తీసేటువంటి 3 ద్వారాలు అంటూ చెప్తున్నారు. ఎందుకంటే ఈ కామము అంటే కోరికలు, క్రోధము కోపం, లోభము, దురాశ అనేవి నరకానికి దారి తీసేటువంటి 3 మార్గాలుగా చెప్తూ ఉన్నారు. ఈ నరక ద్వారాలు ఏవైతే ఉన్నాయో ఇవి ఆత్మ వినాశనానికి కారణాలవుతూ ఉన్నాయి. అందువల్ల ఈ 3ంటిని కామ, క్రోధ, లోభ, మద మాత్సర్యాలు అంటూ మనకి మనసు పైన 6 శత్రువులు అని చెప్తూ ఉంటుంటారు. కామ, క్రోధ, లోభ, మద, మోహ, మాత్సర్యాలు. వీటిని జయించినటువంటి వాడే మరి ఆధ్యాత్మికంగా పురోభివృద్ధి చెందగలుగుతారు అంటూ చెప్తారు. సో ఇక్కడ మరి కురుక్షేత్ర యుద్ధానికి కారణము ఈ కామ, క్రోధ, లోభాలే గానే చెప్పబడుతూ ఉంటుంది. సో ద్రౌపది ఎడ కామంతో వాళ్ళు ప్రవర్తించినటువంటి విధానము కురుక్షేత్ర యుద్ధానికి అనేక లక్షల మంది మరణానికి కారణమైనటువంటి అవకాశం చెప్తాం. అలాగే కోపం, పాండవులంటే కౌరవులకు, ముఖ్యంగా దుర్యోధనుడికి ఎంతో కోపం. వారిని ప్రతి సందర్భంలోనూ సంహరించడానికి ప్రయత్నం చేసేటువంటి. ఇక దురాశ, హస్తినాపురం అది పాండురాజు యొక్క రాజ్యంగా ఉన్నటువంటిది. మరి వాస్తవానికి పాండవులకు చెందవలసినటువంటిది. కానీ దుర్బుద్ధి కలిగినటువంటి ఆ దుర్యోధనుడు వారి రాజ్యాన్ని వారికి ఇవ్వకుండా ఉండేటువంటి ఆ దురాశ వల్ల కురుక్షేత్ర యుద్ధము సో ఇంకా మనకి ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశంలో చూసినట్లయితే 3 దుర్గుణాలను, ఏంటి 3 దుర్గుణాలు? కామము, క్రోధము, లోభము అనే ఈ 3 దుర్గుణాలను ఇక్కడ దుర్గుణాలుగా చెప్పబడుతున్నాయి. ఈ 3 దుర్గుణాలు ఏంటి? ఆ 3 కామ, క్రోధ, లోభము అనేటువంటి ఆ 3 దుర్గుణాలను వదిలివేసిన వాడు ఆత్మానుభూతికి అనుకూలమైనటువంటి కార్యాలను చేస్తూ, అంటే ఇక్కడ అంటే ఆసురీ స్వభావాన్ని వదిలి ఆ కామ, క్రోధ, లోభము అనేటువంటి 3 మానవ జన్మ శత్రువులుగా చెప్తూ ఉన్నటువంటి వాటి పట్ల చాలా జాగ్రత్తగా ఉండాలి అని చెప్తుంటారు. సో వాటి ఎడ ఎంత ఎక్కువగా ఆసక్తులైతే అంత ఎక్కువగా జీవుడు పతనమవుతాడు అని చెప్తుంటాడు, అంత ఎక్కువగా అపవిత్రమవుతాడు అని చెప్పబడుతుంది వేదాలలో. సో కనుక మరి ఈ 3ంటి నుండి దూరం అవడం ద్వారా అనుకూలమైనటువంటి కార్యాలను చేస్తూ క్రమక్రమంగా ఆధ్యాత్మిక పురోభివృద్ధి చెంది మహోన్నతమైనటువంటి ఆధ్యాత్మికమైనటువంటి ఆ పరమపదం, జీవుడి యొక్క మానవ జన్మ మనకి మహోన్నతమైనటువంటి అవకాశం. ఇక్కడ మనము ఇలా ఈ కామ, క్రోధ, లోభాలకు లోనై పతనం చెందకుండా ఆధ్యాత్మిక వైపుకు పయనించి ఆ గోలోక వృందావనం, మన పరమగమ్యమైనటువంటి ఆ గోలోక వృందావనాన్ని, అంటే ముక్తిని పొందవాలి, ఆధ్యాత్మిక అనుభూతిని పొందేటువంటి ప్రయత్నం చేయాలి అనేటువంటిది మనకి ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశము. సో ఇంకా చెప్తున్నారు, యశాస్త్ర విధి ముత్సృజ్య వర్తతే కామకారతః న సిద్ధిమవాప్నోతి న సుఖం న పరాం గతిం. శాస్త్రముల విధులను విస్మరించి తన ఇష్టానుసారము పనిచేసేవాడు
పరిపూర్ణతను, ఆనందాన్ని లేదా పరమగమ్యాన్ని పొందజాలడు అంటూ. సో ఇంతకుముందు చెప్పినట్లుగా మానవ సంఘంలో వివిధ వర్ణాశ్రమాలు శాస్త్ర విధి, శాస్త్ర నిర్దేశంగా ఇవ్వబడినటువంటివి. ప్రతి ఒక్కరు కూడా ఆ నియమ నిబంధనలను అనుసరిస్తూ మన స్వభావాన్ని అనుసరించి, మన గుణాన్ని అనుసరించి మనం పాటించాలి అని చెప్తుంటారు. సో అలా పాటించేటువంటి వాడు మరి మహోన్నతమైనటువంటి ఇంతకుముందు చెప్పినట్లుగా పరమగతిని పొందుతాడు. అలా కాకుండా మరి మనిషి ఆ శాస్త్ర నియమాలను పాటించక కామము, క్రోధము, లోభానికి లోనై తన ఇష్టానుసారంగా ప్రవర్తించినట్లయితే అతను పరిపూర్ణతను కానీ, అంటే ఏవైతే ఇక్కడ మనకు చెప్పబడ్డాయో వాటిలోనే పాల్గొంటూ ఉండేటువంటి వాడు పరిపూర్ణతను కానీ, నిజమైనటువంటి ఆనందాన్ని కానీ, పరమగమ్యాన్ని కానీ పొందలేడు అంటూ ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశం. సో ఇక చివరిగా చెప్తూ ఉన్నారు, తస్మాత్ శాస్త్రం ప్రమాణం తే కార్యకార్య వ్యవస్థితౌ జ్ఞాత్వా శాస్త్ర విధానోక్తం కర్మ కర్తిహాసి. తస్మాత్ అందువల్ల, అందుకే ఓ అర్జున, మనిషి శాస్త్ర ప్రమాణము ద్వారా మనకి ఇవ్వబడినటువంటి ప్రామాణికమైనటువంటి శాస్త్రాలను అనుసరించి చేయదగ్గ కార్యము ఏదో, చేయకూడని కార్యము ఏదో నిర్ణయించుకోవాలి. శాస్త్ర విధానాలను తెలుసుకొని తదనుగుణంగా ఈ లోకంలో కర్మలను చెయ్యాలి అని చెప్పబడుతుంది. సో ముఖ్యంగా మనకి వేదాల యొక్క సారము ఆ భగవంతుణ్ణి తెలుసుకోవడమే. మనకి 15వ అధ్యాయంలో చెప్పబడినట్లుగా వేదాల సమస్త విధి నియమాలు శ్రీకృష్ణుని తెలుసుకోవడానికే ఉద్దేశించబడ్డాయి. కనుక మనిషి భగవద్గీత ద్వారా శ్రీకృష్ణుణ్ణి అర్థం చేసుకుని భక్తియుత సేవలో, అంటే కృష్ణ భక్తి భావనలో నెలకొని వేద శాస్త్రాలు చెప్పినటువంటి మహోన్నతమైనటువంటి జ్ఞానపూర్ణమైనటువంటి స్థితిని చేరుకోవాలి అని చెప్తారు. సో దాన్ని చేరుకోవడానికి మనకి యుగంలో, కలియుగంలో సాక్షాత్తు ఆ భగవంతుని యొక్క అవతారమే అయినటువంటి శ్రీ చైతన్య మహాప్రభువుల వారు మనకి ఆ భగవంతుణ్ణి చేరుకునేటువంటి విధానాన్ని ఎంతో సరళం చేశారు. చేసి ఆ భగవంతునికి ఆహార నైవేద్యంగా పెట్టేసి ఆ భగవన్ నామస్మరణం హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ ఆ భగవన్నామ కీర్తన చేస్తూ కీర్తిస్తూ భగవత్ సేవలో పాల్గొని, సత్సాంగత్వాల్లో పాల్గొని, కీర్తనలలో పాల్గొని ఆ భగవంతునికి నైవేద్యం పెట్టి ఆ నైవేద్యంగా పెట్టినటువంటి ఆహారాన్నే భుజిస్తూ మరి సో అలా వేద శాస్త్రాలన్నిటినీ అధ్యయనం చేసినటువంటి వాడవుతారు అని చెప్తారు వాటిని పాటించడం ద్వారా. సో మనకి మరి సత్యయుగం చూసినట్లయితే అక్కడ ఆ ఆసురీ భావాలు కలిగినటువంటి వాడు హిరణ్యాక్షుడికి, వరహాదేవుడికి యుద్ధం జరిగిందని చెప్తుంటారు. సో సత్యయుగంలో ఇద్దరు వేరు గ్రహాలలో ఉండేటువంటి వారు. మరి తర్వాత త్రేతాయుగానికి వచ్చినట్లయితే రావణాసురుడు, అసురుడు, శ్రీరాముడు, దేవుడు, దైవీ లక్షణాలు, వీళ్ళిద్దరూ ఒకే గ్రహంలో ఉన్నారు వేరు దేశాలలో.
ఇక ద్వాపర యుగానికి వచ్చినట్లయితే కౌరవులు అసురులుగాను, పాండవులు దైవీ లక్షణాలు కలిగిన వాళ్ళుగాను చెప్తారు. వీరు ఒకే గ్రహము, ఒకే దేశము, ఒకే కుటుంబాల్లోకి వచ్చేసింది. చూడండి ఒక్కొక్క యుగంలో ఎలా వస్తున్నాయో ఈ దైవీ లక్షణాలు, ఆసురీ లక్షణాలు. ఇక కలియుగంలో దైవీ లక్షణము, ఆసురీ లక్షణము రెండూ కూడా ఒకే వ్యక్తిలోనే ఉండిపోతాయి. చూడండి సత్యయుగంలో వేరువేరు గ్రహాలలో ఉండగా, త్రేతాయుగంలో వేరువేరు దేశాలలో ఉంటే, ద్వాపర యుగంలో వేరువేరు కుటుంబాలలో ఉంటే, అంటే ఒకే దానికొచ్చి. ఇప్పుడు కలియుగంలో ఈ 2 లక్షణాలు ఒకళ్ళలోనే ఉంటాయి. కాబట్టి ఈ ఆసురీ లక్షణాలను తొలగించుకొని దైవీ లక్షణాలను పెంపొందించుకోవడానికి మనకున్నటువంటి మహోన్నతమైన అవకాశము భగవన్నామ స్మరణము. అలా చేయడం వల్ల మనలో ఉన్నటువంటి ఆసురీ స్వభావాలన్నీ తొలగిపోయి క్రమక్రమంగా సాధు లక్షణాలను పెంపొందించుకొని సాత్వికమైనటువంటి గుణాలను పొందుతామని చెప్తారు. దానికోసం మనమంతా చేయవలసింది హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ భగవన్నామ స్మరణం చేయడము. హరే కృష్ణ సంకీర్తన. హరే కృష్ణ. జగద్గురు శ్రీల ప్రపాద్కి ఇచ్చాయి. హరే కృష్ణ. ప్రభుజీస్, మాతాజీస్, ఎవరికైనా ఏవైనా సందేహాలు ఉన్నా, టైం ఎక్కువైనట్టుంది, కొంచెం మధ్యలో డిస్టర్బెన్స్ అయింది.